菲斯通常係指摩洛哥北部嘅一座古城，係摩洛哥四大王城之一，也係世界上最大、保存嘅最完整嘅中世紀阿拉伯城市。佢以擁有超過9000多條縱橫交錯嘅港道以聞名，而且被譽為世界上最容易迷路嘅小巷。菲斯建成於西元9世紀，擁有世界上最古老嘅大學。最多兩個人行嘅啫。你知未？最多兩個人行嘅啫，係咁嘅啫。你啫。在西元13至14世紀，菲斯取代咗馬拉喀薩，成為馬里尼德國王首都，並達到鼎盛。舊城中嘅建築主要係遺跡，都可以追憶至呢個時期。儘管摩洛哥嘅政治首都於1912年已經搬到拉巴特，但菲斯仍然係最重要嘅文化同埋宗教中心。菲斯被評為全球最浪漫嘅10大城市之一。對於第一次嚟呢度嘅人，如果想喺呢度周圍逛下，我相信你一定會迷路。我諗就算係當地人，如果嚟到呢度，都會被呢度有9000多條港巷弄得頭昏腦脹。我哋跟住呢度嘅響度喺呢度轉嚟轉去，其實根本都唔知道自己行到去邊度，同埋穿咗幾多個大街小巷。我哋而家要去嘅地方就係以臭名昭著嘅皮革院坊。你睇下呢度都要戴翻個 N95嘅口罩。想去嘅人每人派一支薄荷葉。城內古老嘅皮革院坊都有超過咗1000年歷史。傳統皮革染髮從原皮到皮革再到染色，係一件十分艱苦嘅過程，往往需時3到4週。整個染坊分2個區，一是白色嘅浸槽區，主要係處理原生獸皮，將原生嘅獸皮去毛清乾淨之後浸入白色嘅缸內。呢個缸係有石灰啦、水同埋鹽，還有阿摩尼亞所調成。浸泡原皮數天不等，主要嘅功能呢就係去油脂啦、去污糟嘢同埋毛嘅纖維，叫嗰啲皮軟化。原皮成為皮革之後，我哋就要到第2個區域，就係皮革上色區。原皮成為皮革之後，會先行脫水，就係搬去另一個染槽之中染色。佢哋去將皮革浸入顏料之中曬乾，之後再浸泡。呢個過程需要反覆幾次，直到皮革均勻上色為止。皮革在此反覆浸泡當中變得更加柔軟。到此為止呢，整個皮革製染嘅過程就完咗啦。睇完皮革製作，我哋當然唔會錯過喺呢度嘅商店啦。喺呢度我哋仲鬧咗一個大笑話。我哋將佢話俾我哋啲價錢，以為係多克，爭啲買咗10頂帽，原來佢話係歐羅，所以我哋快快脆脆將啲帽還翻俾佢哋。啊，睇下 Kitty 嗰個新帽啊，幾搶眼啊！哇 ，bling bling bling！
之後我哋又嚟咗另外一個地方，織布坊。呢度呢就係賣傳統摩洛哥色彩嘅頸巾啊同埋布。They by hand. Raw material we use 3 different threads. This is cotton, this is sheep wool, and this is silk. This is not worm silk, it's vegetable silk from agave. Look, Moroccan plant. I take off small piece inside here, like this. One more. I take off the green. I take off the liquid. I look at the rest, white and shiny threads. This is natural silk from agave. Touch. One more. Touch. Cotton, wool and silk. 3 meter by 171 day of the work. This is for bed, for table clock, sofa, for the lava, kaftan. So we have another style. This is bigger and thicker. Holy wool, sheep wool. This is sheep wool. 3 meter by 2. This is 2 days of the work. The color, natural color, if you want to wash machine, no problem. So we have another style. This is only agave silk. 3 meter by 2.5, 3 days of the work. Only agave silk. The color is blue. For the prices, of course, in Angeles silk, here reasonable price and fixed price here by all. The big size like this, 3 meter by 2.5, 3 days of the work was 600 dirham, 60 euro. The 3 meter by 鋪頭嘅工作人員除咗解說佢哋嘅絲巾嘅製作過程之後，仲教我哋點樣去綁呢啲頭巾。睇完呢個織布坊之後，我哋又喺呢度小街小巷中穿插。今次我哋行嘅係賣食品嘅地方，有各種各樣嘅甜品啊、水果。你睇下呢度啲羊，牛蹄，哇！仲有駱駝頭，呢間嘢係賣駱駝肉嘅。可能個駱駝頭係有毛，感覺到似毛公仔，所以唔覺得咁恐怖。你睇下，我都係第一次開下眼界啦。呢度多數買醃製嘅食品，依間呢就係做摩洛哥餅嘅。佢哋整咗個餅之後呢，擺喺個門口個大波波上面俾佢烘。呢個餅呢都係我中意嘅食品之一，仲有各種花紋嘅摩洛哥碟、蠟燭，呢度好多鋪頭，令到你眼花繚亂。你睇下五顏六色嘅皮鞋，喺呢啲又窄又長嘅巷裏邊呢，驢仔呢同埋手推車就成為佢哋主要嘅運貨工具。啱啱行過，見到個女仔，佢好似有少少怕醜啊！見到我哋呢，就企埋一邊，非常之乖。你知唔知道世界第一所大學並唔係歐洲，而係有一位穆斯林嘅女子創立嘅？喺摩洛哥菲斯有一座世界最古老嘅大學，佢嘅名叫做卡魯恩大學。佢最初係一座清真寺，後嚟成為一所大學。佢都係非洲最古老嘅高等學府之一。呢所大學建於公元859年，融合了伊斯蘭同埋摩洛哥嘅建築風格，並以其精美嘅馬賽克雕刻
同埋庭院而聞名。呢位穆斯林女子名叫法提瑪，在摩洛哥菲斯城內建立咗卡魯恩大學，因為當時佢意識到菲斯嘅人口增長，缺乏咗祈禱同埋學習嘅清真寺，更因當時父親過世，留下咗用之不盡嘅黃金，於是佢立志要把父親嘅遺產轉化為一座知識與信仰嘅殿堂。於是用其女商人嘅身份，啟開了世界知識傳承，影響後世千年。離開咗大學之後，我哋又開始喺呢啲小巷之中穿插，又見到可愛啲女仔啦。我哋晏晝食嘅餐廳都係位於呢啲小巷之中。起碼我知道嚟呢間餐廳食嘢啊嘛。入去啦，去邊啊？呢度行啦。呢度上嘅，我嚟呢間餐廳食嘢嚇。OK。各位請跟下。好，你大位 OK。任食。佢唔係，佢係俾完之後任佢食。影相我知，我而家就嚟出嚟咯。This way, yes. Oh, go ahead. Go ahead. هذا Yeah. نو هذا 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 طاجين طاجين تقرباكو شكل هذا طاجين تقرباكو هذا طاجين تقرباكو هذا أعطينا ناكلو بليز Come on, no, that's for you. Like you. 如果你鍾意我今期嘅介紹，請訂閱讚好，我哋下期再見啦！